제 24과 앞바퀴 바람이 빠졌어요 들으십시오 잠깐만요 차가 똑바로 가지 않고 자꾸 옆으로 기울어지는 느낌이 들어요 그럼 차를 길 옆으로 세워놓고 살펴봅시다 무슨 문제가 있어요? 큰일이군요 앞바퀴 하나가 바람이 다 빠졌어요 출발할 때는 괜찮았는데 운전하고 오는 도중에 펑크가 난 것 같아요 사무실에 거의 다 왔는데 여기까지 무사히 온 게 다행이죠 빨리 보험회사에 연락합시다 듣고 따라 하십시오 잠깐만요 차가 똑바로 가지 않고 자꾸 옆으로 기울어지는 느낌이 들어요 그럼 차를 길 옆으로 세워놓고 살펴봅시다 무슨 문제가 있어요? 큰일이군요 앞바퀴 하나가 바람이 다 빠졌어요 출발할 때는 괜찮았는데 운전하고 오는 도중에 펑크가 난 것 같아요 사무실에 거의 다 왔는데 여기까지 무사히 온 게 다행이죠 빨리 보험회사에 연락합시다 연락합시다